치아 삭제 없는 라미네이트. 자연 치아 그대로 가능합니다. 라미네이트 시술 치아를 갈아내야 해서 걱정되시죠? 혹시 치아 삭제 후 이시림 및 치아 깨짐으로 민감해질까 걱정되셨나요? 아이디 치과의 아이디 마이트라면 걱정 없습니다. 극강의 얇기로 치아 삭제 없이도 환한 미소를 완성시킵니다. 아이디 치과만의 기술력으로 전문 의료진과 비공소 보유로 정밀 시술이 가능합니다. 안전하고 신뢰할 수 있는 결과, 자연 치아를 최대한 보존합니다. 국내 최대 치과 전문 병원 아이디 치과에서 자연 치아를 지키면서도 완벽한 라미네이트를 경험해보세요. 아이디 마이트로 자신 있는 미소를 만드세요.